ఈరోజు మన టెర్రస్ గార్డెన్లో కాసిన చెర్రీ టమాటోస్ అండ్ ఇంకా మన పాలకూర, ఇంకా పర్పుల్ కలర్ బీన్స్, ఇది మన కనుపు చిక్కుడు, చిన్న కాలీఫ్లవరు అండ్ కొన్ని ఇలా మన కాకరకాయలు, స్ట్రాబెర్రీస్, గోవాస్. హ్యాపీ హార్వెస్టింగ్ అండ్ హ్యాపీ గార్డెనర్స్ అండ్ హ్యాపీ సండే. వెరీ నైస్ కదండి. ఇట్లా మీరు కూడా మంచి మంచి హార్వెస్ట్లు చేసుకోవాలంటే నేను ఇచ్చే టిప్స్ ఫాలో అవుతారా? అండ్ ప్లీజ్ సబ్స్క్రైబ్.